성경을 공부하는 인생은 승리합니다. 누구나 성경을 공부하면 인생의 성공의 순간에 오직 하나님께 영광을 돌릴 수 있습니다. 누구나 성경을 공부하면 인생의 실패의 순간에도 하나님의 극률로 새롭게 시작할 수 있습니다. 여기 여러분의 성경을 쉽고 재미있는 이야기로 도울 수 있는 큰 글자 통독 성경이 있습니다. 역사순 1년 1독으로 출간된 세계 유일한 통독 성경입니다. 오늘도 역사순 큰 글자 통독 성경으로 시작하겠습니다. 오늘의 굿뉴스 아가 1장에서 4장의 통숲 5가지 포인트를 먼저 읽어드리겠습니다. 첫 번째 포인트 아가를 통해 우리는 인생들을 향하신 하나님의 끝없는 사랑을 깨닫게 됩니다. 이스라엘 역사상 최고의 번영을 고가했던 왕 솔로몬과 시골 처녀인 술라미 여인과의 사랑은 한계를 넘어선 사랑입니다. 진정한 끝없는 사랑이 솔로몬이 말하는 사랑입니다. 이 사랑엔 장벽이 없습니다. 진정한 사랑은 서로에 대한 배려이고 집중입니다. 진정한 사랑은 상대방의 존재와 가치를 최고로 인식하게 만듭니다. 또한 상대를 진심으로 존중하고 배려합니다. 솔로몬은 사랑하는 여인의 단잠을 깨우지 말 것을 부탁합니다. 상대방이 기쁨과 행복을 위해 배려하고 주의를 기울이는 것이 자신의 기쁨이기 때문입니다. 또한 사랑은 서로 동행하는 것입니다. 함께 같은 곳을 바라보며 발걸음을 내딛는 데에 기쁨이 있습니다. 솔로몬의 아가를 통해 우리는 인생들을 향하신 하나님의 그 끝없는 사랑을 깨닫게 됩니다. 두번째 포인트 만남은 사랑의 시작입니다. 월등한 지혜로 찬란한 나라를 이끈 위대한 왕 솔로몬도 진정한 사랑을 발견하자 작지만 아름답고 깊은 사랑을 꿈꾸는 소박하고 순수한 사람이 됩니다. 사랑의 힘이 바로 그런 것입니다. 솔로몬의 사랑 고백은 빛나는 보석과 같습니다. 사랑하는 이를 향해 던지는 말 한마디 한마디에는 솔로몬의 정성이 가득 담겨 있습니다. 솔로몬이 발견한 사랑을 통해 인생들을 향한 하나님의 아름답고 끝없는 완벽한 사랑을 깨닫게 됩니다. 세번째 포인트 진정한 사랑이란 서로 안에 있는 것입니다. 아가 2장은 솔로몬과 술란미 여인의 결혼 약속 노래입니다. 사랑하는 여인은 가시덤불 속에 피어난 백합화로 사랑하는 남자는 잔목 속에 솟은 사과나무로 보일 수밖에 없습니다. 이는 마치 하나님께서 죄인된 우리를 용서하시고 우리의 존재와 가치를 최고로 봐주시는 것과 같습니다. 무화과 나무에는 푸른 열매가 익었고 포도나무는 꽃을 피워 향기를 토하는구나. 나의 사랑 나의 어엿분자야 일어나서 함께 가자. 일어나서 함께 가자는 솔로몬의 아름다운 사랑 고백의 절정이며 청혼입니다. 그리고 무화과 나무와 포도나무는 이스라엘의 번영과 평화의 상징으로 앞으로 이룰 행복한 두 사람의 삶을 말합니다. 사랑은 모든 것을 덮고 모든 어려움을 이겨냅니다. 네번째 포인트 사랑은 신분의 차이까지도 뛰어넘습니다. 아가 3장은 신랑을 그리워하는 신부의 노래와 결혼을 기리는 예루살렘 여자들의 노래입니다. 이스라엘 최고 권력자 솔로몬이 한낱 포도원직에 불과한 순남미 여인을 만나 결혼하게 되었습니다. 이들의 진정한 사랑은 신분까지도 조월합니다. 이와 같이 부족한 우리 인생들의 모든 조건과 결함을 아시는 하나님께서 끝까지 사랑을 쏟아 부어주십니다. 그 사랑 때문에 기꺼이 독생자를 우리를 위해 내어주신 것입니다. 다섯번째 포인트 하나님의 마음이 머무는 곳에 우리의 시선이 가야 합니다. 아가 4장은 신분을 향한 신랑의 노래 신부의 화답노래 혼인 첫날밤을 맞이한 신랑의 노래 신부의 화답노래로 구성되어 있습니다. 솔로몬은 순남미 여인에게 사랑 노래를 들려주고 순남미 여인 또한 화답함으로써 이 둘의 사랑은 어느 한쪽만의 사랑이 아닌 서로 간의 사랑임을 다시 한번 확인하게 됩니다. 모든 성경은 유익합니다. 세상 내와나 성경요절주의, 권별주의는 끝내 성경을 어렵게 합니다. 모든 성경을 모든 가정에서 다섯살부터 통성경 스토리로 듣게 되면 성경은 곧 쉽고 재미있는 책이 될 것입니다. 모든 성경 이야기에는 첫째 하나님의 법, 둘째 하나님의 극률, 셋째 하나님의 기념이 들어 있습니다. 그러므로 성경 한 권이면 충분합니다. 와우! 제 124일 아가 1장 솔로몬의 아가라 내게 입맞추기를 원하니 내 사랑이 포도주보다 나음이로구나 내 기름이 향기로워 아름답고 내 이름이 쏟은 향기름 같으므로 처녀들이 너를 사랑하는구나 왕이 나를 그의 방으로 이끌어들이시니 너는 나를 인도하라 우리가 너를 따라 달려가리라 우리가 너로 말미암아 기뻐하며 즐거워하니 내 사랑이 포도주보다 더 진함이라 처녀들이 너를 사랑함이 마땅하니라 예루살렘 딸들아 내가 비록 거무나 아름다우니 개달의 장막 같을지라도 솔로몬의 휘장가도 같구나 내가 햇볕에 쬐어서 거무스름할지라도 흘겨보지 말것은 내 어머니의 아들들이 나에게 놓아여 포도원 지기로 삼았습니다 나의 포도원을 내가 지키지 못하였구나 내 마음으로 살아가는 자야 내가 양치는 곳과 정오에 쉬게 하는 곳을 내게 말하라 내가 내 친구의 양떼 곁에서 어찌 얼굴을 가린 자같이 되랴 여인 중에 어여쁜 자야 내가 알지 못하겠거든 양떼의 발자취를 따라 목자들의 장막 곁에서 너의 염소 새끼를 먹일지니라 내 사랑아 내가 너를 바로의 병거에 준마에 비하였구나 내 두 뺨은 땋은 머리털로 내 목은 구슬괴미로 아름답구나 우리가 너를 위하여 금사슬에 은을 박아 만들리라 왕이 침상에 앉았을 때 나의 나도 기름이 향기를 뿜어냈구나 나의 사랑하는 자는 내 품 가운데 모략향 주문이요 나의 사랑하는 자는 내게 엥게디 포도원의 고베로와 송이로구나 내 사랑아 너는 어여쁘고 어여쁘다 내 눈이 비둘기 같구나 나의 사랑하는 자야 너는 어여쁘고 화창하다 우리의 침상은 푸르고 우리 집은 백향목 들보 잔나무 석가래로구나 아가 이장 나는 사론의 수선하여 골짜기에 백합하로다 여자들 중에 내 사랑은 가시나무 가운데 백합화 같도다 남자들 중에 나의 사랑하는 자는 수풀 가운데 사과나무 같구나 내가 그 그늘에 앉아서 심히 기뻐하였고 그 열매는 내 입에 달았도다 그가 나를 인도하여 잔치집에 들어갔으니 그 사랑은 내 위에 깃발이로구나 너희는 건포도로 내 힘을 돕고 사과로 나를 시원하게 하라 내가 사랑함으로 병이 생겼습니다 그가 왼팔로 내 머리를 고이고 오른팔로 나를 안는구나 예루살렘 딸들아 내가 노루와 들사슴을 두고 너희에게 부탁한다 내 사랑이 원하기 전에는 흔들지 말고 깨우지 말지니라 내 사랑하는 자의 목소리로구나 보라 그가 산에서 달리고 작은 산을 빨리 넘어오는구나 내 사랑하는 자는 노루와도 같고 어린 사슴과도 같아서 우리 벽 뒤에 서서 창으로 들여다보며 창살 틈으로 엿보는구나 나의 사랑하는 자가 내게 말하여 이르기를 나의 사랑 내 어여쁜 자야 일어나서 함께 가자 겨울도 지나고 비도 그쳤고 지면에는 꽃이 피고 새가 노래할 때가 이르렀는데 비둘기의 소리가 우리 땅에 들리는구나 무화과 나무에는 푸른 열매가 익었고 포도나무는 꽃을 피워 향기를 토하는구나 나의 사랑 나의 어여쁜 자야 일어나서 함께 가자 바위팀 낭떠러지 은밀한 곳에 있는 나의 비둘기야 내가 내 얼굴을 보게 하라 내 소리를 듣게 하라 내 소리는 부드럽고 내 얼굴은 아름답구나 우리를 위하여 여우 곧 포도원을 허는 작은 여우를 잡으라 우리의 포도원에 꽃이 피었습니다 내 사랑하는 자는 내게 속하였고 나는 그에게 속하였도다 그가 백합화 가운데에서 양떼를 먹이는구나 내 사랑하는 자야 날이 저물고 그림자가 사라지기 전에 돌아와서 베데르 산의 노루와 어린 사슴 같을지라 아가 3장 내가 밤에 침상에서 마음으로 살아가는 자를 찾아노라 찾아도 찾아내지 못하였노라 이에 내가 일어나서 성안을 돌아다니며 마음의 사랑하는 자를 거리에서나 큰 길에서나 찾으리라 하고 찾으나 만나지 못하였노라 성안을 순찰하는 자들을 만나서 묻기를 내 마음으로 사랑하는 자를 너희가 보았느냐 하고 그들을 지나치자마자 마음의 사랑하는 자를 만나서 그를 붙잡고 내 어머니 집으로 나를 잉태한 이의 방으로 가기까지 놓지 아니하였노라 예루살렘 딸들아 내가 노루와 들사슴을 두고 너희에게 부탁한다 사랑하는 자가 원하기 전에는 흔들지 말고 깨우지 말지니라 몰략과 유양과 상인의 여러가지 향품으로 향내 풍기며 연기 기둥처럼 거친 틀에서 오는 자가 누구인가 볼지하다 솔로몬에 감아라 이스라엘 용사 중 60명이 둘러쌌는데 다 칼을 잡고 싸움에 익숙한 사람들이라 밤에 두려움으로 말미암아 각기 허리에 칼을 찾느니라 솔로몬 왕이 레바논 나무로 자기의 가마를 만들었는데 그 기둥은 은이오 바닥은 금이오 자리는 자색깔개라 그 안에는 예루살렘 딸들의 사랑이 엮여져 있구나 시온의 딸들아 나와서 솔로몬 왕을 보라 혼인 날 마음이 기쁠 때에 그의 어머니가 씌운 왕관이 그 머리에 있구나 아가 사장 내 사랑 너는 어여쁘고도 어여쁘다 너울 속에 있는 내 눈이 비둘기 같고 내 머리털은 길라하산 기슭에 누운 염소떼 같구나 내 이는 목욕장에서 나오는 털깎인 암양 곧 새끼 없는 것은 하나도 없이 각각 쌍태를 낳은 양 같구나 내 입술은 홍색 실 같고 내 입은 어여쁘고 너울 속에 내 뺨은 석류 한쪽 같구나 내 목은 무기를 두려고 건축한 다윗의 망대 곧 방패 천 개 용사의 모든 방패가 달린 망대 같고 내 두 유방은 백합화 가운데에서 꼴을 먹는 쌍태의 어린 사슴 같구나 날이 저물고 그림자가 사라지기 전에 내가 몰략산과 유해양의 작은 산으로 가리라 나의 사랑 너는 어여쁘고 아무 흠이 없구나 내 신부야 너는 레바논에서부터 나와 함께하고 레바논에서부터 나와 함께 가자 아마나와 선일과 헤르몬 꼭대기에서 사자굴과 표범산에서 내려오느라 내 누이 내 신부야 내가 내 마음을 빼앗았구나 내 눈으로 한 번 보는 것과 내 목에 구슬 한 꾀미로 내 마음을 빼앗았구나 내 누이 내 신부야 내 사랑이 어찌 그리 아름다운지 내 사랑은 포도주보다 진하고 내 기름의 향기는 각양 향품보다 향기롭구나 내 신부야 내 입술에서는 꿀방울이 떨어지고 내 혀 밑에는 꿀과 젖이 있고 내 의복의 향기는 레바논의 향기 같구나 내 누이 내 신부는 잠근 동산이요 덮은 우물이요 봉한 세미로구나 내게서 나는 것은 석류나무와 각종 아름다운 과수와 고베라와 나도풀과 나도와 번호화와 창포와 개수와 각종 유향목과 몰략과 치명과 모든 귀한 향품이요 너는 동산의 샘이요 생수의 우물이요 레바논에서부터 흐르는 시내로구나 북풍아 일어나라 남풍아 오라 나의 동산에 불어서 향기를 날리라 나의 사랑하는 자가 그 동산에 들어가서 그 아름다운 열매 먹기를 원하노라 그 아름다운 열매 먹기 ility 킥 소이 크림 Page